พี่น้อง มื้อนี้ข่อยมาออนซอนมาลัยน้องฮักแพงวรัญญาพร สาวน้อยลำเพลินโชว์ ไปแสดงอยู่งานกินข้าวปุ้นเอาบุญพระเวสฟังเทศน์มหาชาดจังหวัดร้อยเกิน จังหวัดร้อยเอ็ด พี่น้องเอ๋ย มาลัยแดงจึ่งขึ่ง ป๊าด พวงบักใหญ่เข้าไปแม่นฝายเฮียนก็บ่ปาน โพดโพบักโมบักแตงบักอื้อบักโตน โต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  เป็นการแสดงที่บ้านเกิดเมืองนอนของน้องฮักแพงวรัญญาพร จากสาวน้อยลำเพลินโชว์ ลาวไปแสดงอยู่ร้อยเอ็ด ลาวเป็นคนร้อยเอ็ด พี่น้องเอ๋ย มาลัยมื้อนั้นเขาเจ้าว่า โอ้ย แสนปลายพุ้น โอ้ คนหยังมาปังมาดังคักแท้ มาออนซอนคักแท้ อีแม่ก้อนแก้วแก้วหมูตันพันหมูดอน โอ้ย ลาวเป็นตาฮัก พี่น้องเอ๋ย เป็นสาวน้อยขึ้นใหม่ เป็นตาฮัก เป็นตาแพง บัดนี้เอฟซีลาวก็หลาย เข้าไปเบิ่งในเพจลาวเด้อ เพจลาวมักเฮ็ดคลิปตาฮัก คลิปอันนั้นอันนี้ คลิปตลกโปกฮา พี่น้องเอ๋ย เพราะว่าหัวหน้าโจลาวก็บอกลูกน้อง ลาวก็พาลูกน้องลาวเฮ็ดเนาะ คันเฮ็ดคอนเทนต์หลายๆ ก็สิมีเอฟซีหลายๆ มีฐานเสียงหลายๆ มีแม่ฮักพ่อฮักหลายๆ เดี๋ยวนี้บ่แม่นมาลัยแต่มาลัยอ่อน อันหน้าฮ้านอย่างเดียวเด้ มาลัยเขาเจ้าโอนออนไลน์มาแล้วก็เฮ็ดพวงให้บัดนี้ อุ้ย หลายคักหลายแน่ อีพ่ออีแม่ข่อยเอ๋ย สิแล้วหัวหน้าเพิ่นจั่งว่าให้พาเฮ็ด พากันเฮ็ดคอนเทนต์ หัวหน้าโจลาวกันดังทางโซเชียลอยู่แล้วเนาะ ลูกน้องลาวแต่ละผู้และคนน่ะ โอ้ย แต่ละเพจนี่ คนติดตามเป็นแสนผู้ละคนน่ะ แต่ละคนน่ะ เทิงยูทูบ เทิงต่อต่อ เทิงอันเพจเฟซบุ๊ก พี่น้องเอ๋ย คนติดตามหลาย เอฟซีเฮาก็หลาย มาลัยออนไลน์ก็หลาย สละบรรดาหัวหน้าทั้งหลายเพิ่นจั่งว่าให้ลูกน้องขยันเฮ็ดคอนเทนต์ หัวหน้าโจนี่เนาะ เป็นผู้นำคนแรก พี่น้องเอ๋ย หัวหน้าบอยลาวก็บอกเด้ บอกให้ลูกๆ ให้น้องๆ เฮ็ดคอนเทนต์ มันสิได้มีฐานเสียงหลาย สิได้มีเอฟซีหลาย บ่แม่นว่ายามแสดงแล้วบ่ได้มาลัยนำเขา แล้วก็มาจ่มความนั้นความนี้ แนวบอกให้เฮ็ดคอนเทนต์แล้วพากันขี้คร้าน หันมาทางน้องฮักแพงวรัญญาพรต่อบัดนี้ ลาวเป็นผู้เฮ็ดคอนเทนต์ตาฮักตาฮัก ข่อยเบิ่งไปข่อยก็ยิ้มไปพี่น้อง แฮ่งช่วงลาวไปแสดงคายอ้อเนาะ ก็พ้อดาราหลายผู้หลายคน ลาวก็ถ่ายคลิปนั่นคลิปนี้ โอ้ย ตลกโปกฮา เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง ให้เจ้าปังๆ ให้เจ้าดังๆ เด้อ อีหล่าคำแพงแตงเนาเอ๋ย น้องฮักแพงวรัญญาพร ไปแสดงทางใด เอฟซีก็ให้ไหลมาเทมา มาลัยก็ไหลมาเทมา คือน้ำแกง ไปแสดงทางใดแท้ คนโตแตกจนจน จนล้นอังสนาม คนเบิ่งคนชมนิยมชมชอบ ให้คนฮักคนแพง อีหล่าคำแพงเอ๋ย น้องฮักแพงวรัญญาพร ไปแสดงที่จังหวัดร้อยเอ็ด จังหวัดบ้านเกิด มาลัยคล้องคอพวงบักใหญ่เป็นแสน พี่น้องเอ๋ย หลายเพจก็ไปลงข่าว เพจร้อยเอ็ดก็ไปลงข่าว เพจข่าวลูกทุ่งก็ไปลงข่าว เพจพ่อใหญ่อึ่งก็เลยมาลงข่าวนำแน่ มาออนซอนน้องฮักแพงวรัญญาพร เป็นกำลังใจให้เด้ออีหล่าเด้อ ปังๆ ดังๆ เด้ออีหล่าเด้อ จากพ่อใหญ่เสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ